ఈ రీసెంట్ టైమ్స్‌లో సౌండ్ ఎఫెక్ట్స్ అనేవి చాలా పాపులర్ అయ్యాయన్నమాట. ఎంత తెలిసినా కూడా మనకి సౌండ్ ఎఫెక్ట్ పేరు తెలియకపోతే అది వెతకడం కూడా చాలా కష్టమే. సో డోంట్ వరీ గైస్, నేను మీకు ఒక వెబ్‌సైట్ చెప్తాను. ఈ వీడియోని లాస్ట్ వరకు చూడండి, ఎలానో చెప్తాను. వెబ్‌సైట్ నేమ్ వచ్చేసరికి myinstant.com. సో దీంట్లో ఏంటంటే కొన్ని డిఫరెంట్ కలర్స్ ఆఫ్ బటన్స్ ఉంటాయి. సో ఆ బటన్స్ క్లిక్ చేస్తే గానీ మీకు సౌండ్ ఎఫెక్ట్ అనేది రాదు. సో ఆ బటన్ క్లిక్ చేసిన తర్వాత డిఫరెంట్ సౌండ్ ఎఫెక్ట్స్ అనేవి మీరు అన్ని చూడొచ్చన్నమాట. ఫర్ ఎగ్జాంపుల్ మీమ్స్ గానీ, ట్రాన్సిషన్ గానీ మీరు ఇవన్నీ యూజ్ చేసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి.